জাত মাছ? পাঙ্গাস মাছ দেখা যায়, বড় বড় পাঙ্গাস মাছ। তুমি একটু তুলো স্যার। আরো উপরে তুলো। আরো একটু উপরে তুলো স্যার। বড় মাছ দেখিয়ার, পাঙ্গাস মাছ। ভাইসাব, এটার দাম কত বা? কত কেজি ওজন? এটা 2.5 কেজি। 2.5 কেজি হইব। এটার দাম কত? এটার দাম 240 টাকা। 240 টাকা এটার দাম। এনো কতটা আছে মাছ এনো? মাছ আছে তোমার 50 টাকা আছে। দেখো ভিউয়ার্স, এনো তারা বড় বড় মাছ। ভিউয়ার্স, আরো সামনে যাইমু আমরা, দেখতাম বিভিন্ন মাছ আছে। কোনো চ্যানেল নাই। কই মাছ, জিত্তা কই মাছ। জি, জি। আমার মাঝে জিত্তা কই মাছ। লাগালি মানে পয়সা। জিত্তা কই মাছ। এটা তো আমরা দেশি নাই মনে করেন, দেশি নাই। এটা ফিশারি তো, না নি? এটা তো লাইন না নি? দেখছেন নি? হইছে, হইছে। ভিউয়ার্স, আপনারা দেখুন। এখন, ও, আমরা ইলিশা মাছ, আমরা জাতীয় মাছ যেটা, ইলিশা, ইলিশা মাছ, ইলিশা মাছ। দেখা ভিউয়ার্স, ইলিশা মাছ তারা ইনো মানে অনেক আইস দিয়া রেডি কররা, বিভিন্ন বাজারো যাইবো এই মাছগুলা। ওখান থাকি শেরপুর বাজার, অনেক আড়ত থাকি। আড়ত থাকি অনেক। এটা কেজি কত করি এখন? কেজি দিকে আপনার 650। এটা কিতা চানপুরি ইলিশা নি? চাঁদপুরি, চাঁদপুরি। চাঁদপুরি ইলিশা। তো কেজিত কয়টা ধরে ভাই সাহেব? দুইটা ধরবো। দুইটা ধরে তারা কেজিত কইরা। So thank you. KG কত করি কইরা না ভাই? 600, 24,000 টাকা মন। জি। 600 টাকা কেজি। আপনারা দেখতে পাররা, ওদেরকে তারা মাফিয়া মাছ ইয়ে তুলছে, মাফিয়া বিভিন্ন জায়গাতে মাছ যাইব। আমরা দিকে অন্য সাইডে দিয়ে যাই। নদীর দিকে যাই। আমরা যেন আইছি এখন, যে নদী ভরি গেছে। আপনারা এখানে কিতা কয়, নদী। কুশিয়ারা নদী। কুশিয়ারা নদী। এখন আমরা যাই সামনে। আমরা যাইমু একটু সামনে দিয়া, আপনারা দেখাইমু আমরা একটা। ইকবাল ভাই, লঞ্চে যাই, লঞ্চে গিয়ে উঠি। ওদিকে, ভাই, ওদিকে যাওয়া লাগবে নি? আটো। আমি আসলে কমেন্ট এখন নিতে পারলাম না, একটু ইয়ের মধ্যে আছি। আমরা একটা স্টিমার আছে আর কি, লঞ্চ। আমরা লঞ্চে গিয়া উঠবো, ওইটা ওখান থেকে আপনারা দেখাইমু। আমরা শেরপুর বাজারের যে মাছর বাজার আছে, ওটার পিছন দিক দিয়া যাইরা। তো অনেক সিপাবাজি একটা জায়গা বাইতে আমরা যাইরা। ইয়ে হইতে পারে, ক্যামেরা শেক করতে পারে। আপনারা এর লাগি সরি আছি। আপনারা দেখতে পারা, ইকবাল ভাই আমরা অলরেডি লঞ্চ উঠার পথে, ও, আমি এখন উঠলাম। ইকবাল ভাই, একদম সেফলি যাইবা। ভিউয়ার্স, আইছি আমরা লঞ্চ, লঞ্চ হওয়ার উদ্দেশ্য হইল কি? ও দুক্কা, ধরছো নি তুমি? ভরি দিনি, দিয়ে দিনি, মা। ও দুক্কা বড়ি দি মাছ, ছোট ছোট বাচ্চাইন্তে মাছ মাররা। এইটা মাছ কোনো মারছো নি একটা? ভিউয়ার্স, আইউকা। খুব বেশি বাতাস দেয়, আর নদীটা ভরাট হয়ে গেছে, খুব বেশি পানি। সব জায়গা থেকে আপনারা ওখান থেকে ভিউয়ার্স, আপনারা দেখরা কুশিয়ারা নদী, ইখানো আসলে অনেক জুরে হাওয়া দের, জানলাম না ভয়েস ক্লিয়ার যাইব কি না যাইব কি না, বুঝতাম না। আপনারা দেখাইরাম, ও দেখউক্কা পানির যে একটা স্রোত, কিরকম মানে পানি যার, আমরা একটা যে ইনো দেখরা একটা স্টিমার খাড়া আছে, লঞ্চ। ও সাইডে তো দেখরা, তবে একটু সামনে নিলাম। ও সামনে, ও সামনে, ও দেখউক্কা শেরপুরের ব্রিজ। আমি আপনারারে দেখাইরাম জুম দিয়া। ও দেখউক্কা শেরপুর। আর একটা নৌকা যার, খুব রিক্সে যার, বুঝা যার যে একটা বাট এগুলো যেন হাঁপাইলার পানি দিয়ে আপনারা দেখতা পাররা। আর আমরা এখন যাইমু, স্যার। কোন দিকে যাইমু, ইকবাল ভাই? আমরা এবার চত্বরও, মানে চত্বরও গিয়া আপনারা বিভিন্ন জিনিস আছে, বাজারও আছে ওখানো, বাজারও আপনারা বিভিন্ন দেখাইমু। আর লগে থাকবা, আর বিভিন্ন আমরা একজন ভাইয়ে গোসল করা ও মানে নদীর পানি দিয়া, বালতি দিয়া মানে ইয়ে থাকি, পানি তুলিয়া, নদীর পানি দিয়া। ভাইয়ে গোসল করছে পানি দিয়া। ভাই সাহেব, মাথা আইব। ভাই সাহেবের নাম? ভাই সাহেব, খুব একটা মজা পাইলা, গোসল করিয়া হলো। ভাই সাহেবের নাম? ওবা চাউক্কা ভাই সাহেব। ওবা চাউক্কা। আমরা ভাই সাহেবের নাম? সরাসরি লাইভ চলের, আপনারে অনেক অনেক মানষে দেখরা, দেশ বিদেশের অনেক ভাই নাম হলো রকিব মিয়া। ভাই, কিতা করে? ব্যবসা করি। ও, ব্যবসা কিতা ওখানে? কিতা ব্যবসা? ও, তাহলে মাছর ব্যবসা, ভাই আইসেন গোসল করা লাগি। তো আপনি কিতা প্রতিদিন আমরা গোসল করেন? এর গোসল করলে কিতা, নদীর পানিতে গোসল করলে কিতা ভালো লাগে? ভালো লাগে। আপনি কিতা গাছ খাস হয়ে যায় নি বা ভালো হয় নি? ও, thank you ভাই রে, ধন্যবাদ। আর ভাই, আরবার পানিটা দিলে আমরা দেখলি আরবার। ভিউয়ার্স, আমরা এখন আরবার বাজার দিকে যাই, কি আইউক্কা। ওইটা কোনো দেখাইবো? অলরেডি দেখা মানষে। তো ইকবাল ভাই, যে একটা সিঁড়ি, কাঠর সিঁড়ি একটা, কাঠর সিঁড়ি ওই ইকবাল ভাই লামরা গিয়া। সো আমিও লামবো। আমার হাতে কিন্তু ক্যামেরা স্ট্যান্ড সব মিলাইয়া, বাট রিক্সে গেলাম তুই। ওবায়দি যাওয়া যাইব না, ওবায়দি দি। সিলেট টু লন্ডন। আমরা একটা আড়তর ভিতরে দিয়ে অলরেডি আইছি। তারা মাতাইলে, তারা মাতাইলে। ভিউয়ার্স, বাজারের দিকে, বাজার এখন আপনারা দেখাইলাম, এখন আমরা একটু বাজারের দিকে যাইমু। আর যে চত্বর যাইমু আমরা সব, আমি আর জুবেল ভাই, আপনারা লগে থাকউক্কা। আর দেখি আপনারা মাছ দেখাইছি, ওখানে গোয়াল মাছ তো দেখাইছি, আর মাছ। ইনো আমরা দেখলাম আরো দুইটা মাছ, 1820-এ, 1820 2। মাছের মালিক কে? 1820 টাকা। 1820 2। 1830 টাকা। মাছর ডাক অইলো এখানো। ও ভাই, ডাক। 1830 টাকা। 1840 নি? 1850-এ। 1850 টাকা। 1860-এ 2। 70 টাকা। 1870। 1870-এ। 1870 টাকা। 1870-এ 80 2। 1900 কে? 1900 2 জন। 1900 টাকা 1। 1900 টাকা। 1900 টাকা মাছের দাম উঠছে। আবার দেখা যাবে ভাই। 1900 টাকা 1। 10-এ। 1910 টাকা। 1910 টাকা ও দুইও মাছের দাম 1920 টাকা। উঠছে অলরেডি। 1920 1, 20 2। সম্ভবত আরো ভাই আরো উঠবা উপরে। 1920। দেখি, দুইটা মাছ কে কিনে? আমরা দেখি আজ এই 40 টাকা। 40 2। 1940 নাই। 1950-এ। 1960-এ 2। 1960 টাকা। 1960 1, 60 2। 70 2। 2000 রে। 2000 রে। 1970 1, 70 2। 80 2 জন। 1980 টাকা। 1980 নাই। 1980 1, 80 2। 90 2। 1990। 1995। 1995 টেকা, 1995 এক, 95 দুই, দুইবার ফোন দাও, 1995। 1995, 1995 তিন। মোহাম্মদ ভাই, 1995। কোন ভাই কিনছইন, একটু আইবা নি রে? ও ভাই, একটু চাইবা নি ভাই? আচ্ছা, ভাই, আপনি দুইটা চেহারা ভালা নাই, চাইয়া কিতা করবা? সমস্যা না, চেহারা না ভালা অইলে অইবো। যে দুইটা মাছ আপনি কিনছইন না, বেচার লাগি কিনছইন আপনি? জি, জি। কত দি কিনছইন? 1995। 1995 দি। তে ভাই, এগু যে আপনি 1995, প্রায় 2000 টেকা দি আপনি কিনছইন। তে আপনি কত বেচতা পারবা এই দুইটা মাছ? 300 টেকা কিসমত থাকলে 500-700 টেকা লাভ অইতো পারে, ইটা তো ভাগ্যর উপরে আছে। যে 2200 বা 2500, 2500। জি, ইটা কাস্টমারের উপরে নির্ভর করে। কাস্টমারের উপরে নির্ভর করে। তো ধন্যবাদ ভাই, আজ ও ভাগ্যবান ও ভাই, ওয়াল তাই কিনছইন। Thank you ভাই। ভাগ্যবান আরো ভালো হইলো, যদি আরো আগে হইতে পারে। আরো আগে হইলে বাম্পার। ভিউয়ার্স, ওটা ট্রাকো পিক আপো মাছ তুলরা, বিভিন্ন জাগাত লইয়া যাওয়া লাগে, বিভিন্ন এরিয়া লইয়া যাইরা মাছ। তো আমরা এখন যাইমু সিলেট লন্ডন। আমরা চত্বরের দিকে। আমাদের আল্লাহ কইন, আল্লাহ, দাঁড়াও, সামনে আও। আটকে গেছে। জবাব দিবার কোনো পথ নেই, আমাদের আল্লাহ। ইকবাল ভাই, রিস্কা দিরা, আল্লাহ, সব হইয়া দিও, আল্লাহ, সব ময়দানো। আমার হিসাব দে আল্লাহ, তোমার দয়ার উপরে আমার এতেমাদ নির্ভর। আল্লাহ, দোয়া। রিক্সা পাইছি, তো রিক্সায় আমরা যাইমু গি আপনারা সব লইয়া। ভিউয়ার্স, আমরা রিক্সা লইছি, রিক্সা করতে খুব মজা লাগে। Auto rickshaw. Auto rickshaw, পাও দি পেডাল দেওয়া লাগে না। পাও দি পেডাল দেওয়া লাগে না। অটো দৌড়ে। আর আমরা যাইয়ার, লগে থাকউক্কা। আর থুড়া সময় লাগবো, 3-4 মিনিট। আমরা বাজারর ভিতরে যাই। বাজারর ভিতরে গেলে কি আপনারা বিভিন্নতা জিনিস দেখাইতাম পারবো আপনারা সবরে। যেমন কাঁঠাল উঠছে, আম উঠছে, আনারস উঠছে, বিভিন্নতা জানা যাইবো। তার লগে মাতমু, আপনারা লগে থাকউক্কা। আর যারা অখন জয়েন করছো, প্লিজ আপনারা সবে শেয়ার করউক্কা আর ফ্রেন্ড বন্ধুরে ইনভাইট করউক্কা, যাতে সবে দেখতা পারে। ক্যামেরায় কাঁপের আসলে বহুত, রাস্তা ভাঙ্গা, এক বাতাস বাতাস লেগে আর কি, আমরা রিক্সায় যাইরাম, এর কারণে গিয়া আর কি ক্যামেরাটা কাঁপের একটু বেশি। তার লাগি সরি আছি, ক্যামেরায় কাঁপার কারণে। মাফ করবা। আপনারে আমরা আরেকটা জিনিস দেখাই, আমরা এইভাবে একটু বছর পরে যেহেতু আবার আসছে, এই জন্য আমি আজ খরচ করাই দিচ্ছি। ও দেখো, আমরা আগে দিয়ে একটা গাড়ি দেখবা আপনারা, সম্ভবত অ্যাক্সিডেন্ট করছে, কইতাম পারলাম না কোনানো, হাইওয়ে পুলিশ ফাঁড়ির সামনে নৌবাই একটু। আল্লাহ রসুল ওয়াজ করলেন। ও তো একটা district truck accident করছিলা, সম্ভবত কুনদিন করছইন, বাট কইতাম না। তবে গাড়ির অবস্থা খুবই ভয়াবহ। তো গাড়িত মানুষ যারা আছলা, বুঝলাম না আসলে তারা কিতা অইছে, আল্লাহ মাবুদে জানেন। তো ভিউয়ার্স, আপনারা লগে থাকউক্কা, আমরা যাইরাম গি, আমরা ফুল বাজার যাই, মাছ বাজার থেকে অলরেডি আইছি। আমরা এখন যাইমু, এখন তো আমরা জৈঠ মাস, তাই না ভাই? জৈঠ মাস, যেটা আমরা কই আম কাঁঠালর দিন। আম সময় এখন আমরা বাংলাদেশো। বাংলাদেশো। যে এখন আমরা সিজন, আম কাঁঠাল, বিদেশি যারা ভাই আইন আছে, এরা যদি দেশো আইন, ও সময় তারা আইবা, আপনারা গাছর তাজা কাঁঠাল, আম, কাঁঠাল সব খাইবা, আর আমরা একটু ওদিকে যাই। আমরা এখন অনো নিচে ছাড়ি দিমু, ছাড়িয়া আমরা আবার আটি আটি যাইমু, কি বামে রাখি তো, পয়সা রিক্সা। আর আমরা ভাই সাহেবরে ভাড়া দিলাই, ভাড়া দিয়া আর আমরা আস্তে আস্তে আমরা বাড়ি। ভিউয়ার্স, আমরা এখন আছি মৌলভীবাজার রোডো। চত্বরর যে পয়েন্ট আছে, শেরপুর চত্বরর পয়েন্ট থাকি যে দক্ষিণ সাইডে দি যে রোড গেছে, ও রোডটা অইলো কি মৌলভীবাজার যাওয়ার রোড। ও বাস আছে, বাসে আপনারা যদি যাইতে চান, বাসেও যাইতে পারবা। সিএনজি আছে বা বিভিন্ন গাড়ি আছে, আপনারা যাইতে পারবা। আর আমরা যাইমু এখন বাজারো, শাকসবজি আছে, মানে আমরা দেখমু, আপনারা সব আইউক্কা সব। এখন এটা একটু খেয়াল করে যাইতে অইবো, কারণ হাইওয়ে রোড, এই রোড আসলে কেয়ারফুলি আপনারা যারাও এখনো আইবা, কেয়ারফুলি চলাচল করবা, কারণ হচ্ছে চাইরটা জায়গা, রাস্তা, হাইওয়ে রোড, আইয়া পয়েন্ট হইছে, বিভিন্ন জায়গায় সব বিজি রোড, গাড়ি আয়, আপনারা খুব কেয়ারফুলি আনবা আর রোড পার হইবা কেয়ারফুলি। তো আইউক্কা আমরা যাই একটু বাজারো। আমরা সবজি বাজারো আইছি অলরেডি। আমরা আপনারারে সবজি বাজার লইয়া দেখাইমু। এটা সম্ভবত নালি শাক। নাম কি এটা? নালি শাক। তাহলে শুরু খাইন নি? শাকও। শিরা খাইন, শাকও খাইন। একটু হলে গিয়ে ভাই, আমি আপনারে কই, আমরা কিন্তু এটা খনিজ সম্পদ। ওটা কিন্তু ওটা দিয়েও পাট বানানি হয়। পাট বানানি, ওটা দিয়ে ভিউয়ার্স, ওটা থেকে পাট বিভিন্ন সুতলি উতলি। ওটার যে আঁশ আছে, ওটা থেকে ভিজাইয়া পাট বানানি হয়। So thank you Jubel ভাই রে, একটা ভিডিও কইছেন। আর এটা ডুবি, রাঙ্গা। কি বলে, বাইরে ডাঙ্গা বলে। ও রাঙ্গা, রাঙ্গা শাক, আপনারা রাঙ্গা শাক খেতে পারবা। এটা বহুত একটা ভিটামিন আছে, মজা খাইতে। তো আইউক্কা, একটু সামনে যাই। ওটার নাম কিতা? ওটার নাম কিতা? শশা। শশা। ভিউয়ার্স, বহুত বড় একটা শশা। আর দেখতে পাররা, আর তার লগে মাতমু। শশার কেজি কত করি? দুইটা পিস 50 টাকা। এক পিস হিসাব বেশি। পিস 50 টাকা। এটা কিতা গাছর, নানি? গাছর। গাছ ছাড়া ধরে না। না, না, গাছ ছাড়া তো ধরে না, ঠিক আছে। আমি কইতাম যে না, না, লোকাল নি? Local, local. Local. Local, thank you ভাই। খুব ভালো লাগে, ফরমালিন ছাড়া। ভিউয়ার্স, আরোটা জিনিস জানাই, এটা হলো ফরমালিন ছাড়া। তে বাজারো যেটা মিলে, রেগুলারলি এরকম না, এগুলো বাড়ির। কেউ ফলাইছইন, আনিয়া বেচছইন, তারা আনিয়া এখন বাজারো বেচরা। তো thank you. মুখি। মুখি, এগুলো লোকাল। মুখি কেজি কত ভাই সাহেব মুখির? 50 টাকা। 50 টাকা কেজি। ভাই সাহেব, 50 টাকা। মূলাও আছে। মূলা কত করে মূলা? মূলা 50। মূলাও আছে। ভাই, আপনারা লইতে আইছেন। কম কত, কম কত? মূলাই 45 টাকা রাখি। 40 টাকা রাখো। ভাই সাহেবের নাম? আব্দুর রহিম। আব্দুর রহিম। বাড়ি কই আপনার? নোয়াখালী। নোয়াখালী। তে আপনি ওখানে থাকেন নি? জি। আপনি এখানে কোনো ব্যবসা বা ইয়ে? না, চাকরি করি। ও, তাই একজন চাকরিজীবী মানুষ। তে অত ফল থাকতে আপনি মূলা লই রাখেন? আধা কেজি। মানে ভ্যারাইটি সবজি বানাবো। সবজি বানাইতা মানে? ভাই, একটু তো ভাই ওদিকে চাইবা। হ্যাঁ, তা আপনি যে অত সবজির মাঝে মূলাটা রইলে, মূলাটা একটু টেস্ট লাগে নি খাইতে আপনার কাছে? সবচেয়ে মিলে দিমু আর কি, মানে সবজি এটা দিমু, আর কিছু নিয়ে করলা দিমু, এই দুইটা দিমু, বিভিন্ন মিলে এটা সবজি। ও, ভ্যারাইটিস সবজি করা লাগি ভাই, সব যাতে তুরা তুরা করে লই যা। Thank you ভাই রে। আর ভিউয়ার্স, আইউক্কা, আর আমরা সামনে যাই। রামাইশ। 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 আর কোনো হাইব্রিড বা ইয়ে নাই, ক্ষেতর, ফলাইছইন, আনিয়া বেচরা। লাল শাক। লাল শাক, এগুলো খাইতে আমারও এটা ফেভারিট জিনিস। খাইতে খুবই মজা লাগে জিনিসটা, লাল শাক। এটা হইলো 1 নম্বর ভিটামিন। এটা হইলো ভিটামিন। আর ইয়ে আছে, কুমড়া। এটা মনে হয় শাল কুমড়া মনে হয়। শাল কুমড়া। শাল কুমড়া। শাল কুমড়া। আর তো দেখতে পারতা। এটা হইলো শাল কুমড়া। শাল কুমড়া। এটা কেজি কত করে? এটা পিস হিসাব। পিস হিসাব। পিস কত করে ভাই সাহেব? এটা 40 টাকা, 30 টাকা রাখা যায়। 30 টাকা রাখা যাইব ওটা নিলে, ভাই। আইউক্কা, আর আমরা সামনে দিয়ে যাইমু, সামনে দিয়ে কি আর অনেক ইয়ে আছে, বেঙ্গন আছে, শসা আছে, রামাই আছে, ঝিঙ্গা আছে। ঝিঙ্গা মনে হচ্ছে। সিসিঙ্গা। সিসিঙ্গা। এটা কিতা সিসিঙ্গা কেজি কত হইছে, চাচা? 30 টাকা নি কেজি। কেজি কয়টা ধরে এটা? ছয় সাতটা ধরবো। সিসিঙ্গা। এটা দি আপনি তরকারিও খাইতে পারবা, ভাজিও খাইতে পারবা। ও তো ইকবাল ভাই, একটা জিনিস, নাগা মরিচ কেন? নাগা মরিচ। সবাই এটা জিনিস, আমরা সিলেটি মানুষের নাগা মরিচ। আর কদু দেখি। আমরা ভিডিও করতে, আমরা কাঁচামাল যখন করতাম না আর। কদু। কদু খুব মজার জিনিস, সবটা দি খাওয়া যায়। সব জাত মাছ, মাংস সবটা দি খাওয়া যায়, বা নিরামিষেও খাওয়া যায়, শুকুন দিয়েও খাওয়া যায়। কদু কত করি? 30 টাকা পিস, চাচা কইরা ও কদুর দাম। না, গাউন না যাইছে। এটা কিন্তু খুব একটা ভিটামিন গাজর। এটা খাইলে ত্বক পরিষ্কার থাকে বা বিভিন্ন বেমারও কমায়। আর কি ঠিক আছে? মিষ্টি লাউ। মিষ্টি লাউ। ওটা দি আবার দেশি মুরগ দি খাইতে খুব মজা। আচ্ছা, এগুর দাম কত? আচ্ছা, এগুর দাম কমসে কম 150 টাকা। এটা 150 টাকা চাচায় যাইরা দাম, তে 150 টাকা, ওটার লগে আরো 150 টাকা দি মুরগ কিনলে খুব একটা টেস্ট লাগবো, খাইতে মজা অইবো। আর লগে তো সুপার আছে, বাপর আছে। ও দেখতে আর ভিউ আছে, খুব একটা সেন্ট করবো। নাম কি দাদা? ধনিয়া পাতা। ধনিয়ার পাতা। তরকারিত বা বিভিন্ন জাত দিয়া খাইলে ভালা লাগে, মজা লাগে, বা সেন্ট আয়, ফ্লেভার। এটা আটি কত করি চাচা? ও আটির দাম 70টা টাকা। ভিউয়ার্স, ধনিয়ার পাতা। ভিউয়ার্স, ও ধনিয়া পাতার আটির দাম অইলো 70টা টাকা। অনেক গ্রান। আইউক্কা, আমরা সামনে দেখবো, আম দেখবো না। আম। ওটা দেখে, কই শাক, কই শাক? কই শাক। খাইতে খিরাও খাওয়া যায় বা অনেক সময় আগও খাওয়া যায়। কই শাকর আটি কত অইছে, স্যার? 20 টাকা আটি, আর কই শাকর। এটা হাতকরা না তিতকরা আছে, স্যার? সাতকরা। সাতকরা দি আর গরু মাংস দি খাইন না নি? খুব একটা মজা লাগে, সাতকরা দি গরু মাংস দি খাইলে। খুব একটা মজার জিনিস। আর বাইঙ্গন, বাইঙ্গন। বিভিন্ন লতা বাইঙ্গন। লতা বাইঙ্গন। জুবেল ভাই, একটু ও সাইডে দিয়ে যাউক্কা। আউক্কা। আপনি ক্যামেরা দেউক্কা। ও যে ভাই আছেন, ওনারা দেখবেন যে। এবার আমরা আপনারারে দেখাইমু, পাট পাট করে দেখাইমু। আমরা আমর অনো যাইমু একটু, ভিউয়ার্স, আইউক্কা, আমরা আমর অনো যাইমু একটু, আমরা আমর অনো যাইমু। খুব সুন্দর সুন্দর আম, বহুত আম দিয়া নতুন ভাইয়ে। সুন্দর সুন্দর আম দেখতে আর সুন্দর আম। ভাই, নামটা কিতা? ও, আপনি আমর ব্যবসা করেন না নি ভাই? আর তা আম কেজি কত করি? 50 টাকা। 50 টাকা কেজি, ভিউয়ার্স, এই আমর কেজি 50 টাকা। আর ও, বাগো, বাগো, দোকানে বাগো। ও ভাই, আমর নামটা কিতা? ফজলি আম। ভিউয়ার্স, দেখতে পারতা ওটা অইলো কি ফজলি আম। তা খুব একটা টেস্ট খাইতে। এটা কেজি কত করি ভাই সাহেব? 70 টাকা। ওটা 50 টাকা, ওটা 70 টাকা। তো এটা বেশি কিতা লাগে দাম? ও, খাইতে মজা না নি, এটা স্পেশাল। ভিউয়ার্স, ও যে আম দেখরা, ডিসকাউন্ট অইলো নি। ও আম 50 টাকা কেজি। আর ও আম যেটা দেখরা আমার হাতে একটু বড় সাইজর, ওটা অইলো 70 টাকা কেজি। একদম ফজলি আম। খুব একটা টেস্ট খাইতে, তার কারণে ওটার দাম বেশি। ও, এইটা, ভিউয়ার্স, আরো না দোকান আছে সামনে। আসসালামু আলাইকুম ভাই সাহেব, ভাই সাহেবের নাম? দুলাল মিয়া। তো ভাই সাহেব দেখি আর আম লইয়া বলতে। জি ভাই, গাছ পাকনা আম। গাছ পাকনা আম নি? ভাই সাহেব লগে মাতবো আমরা কত সময়। ভাই, ইটা আম কি জাত? লবনা আম, লবনা। এগু আমরা মানে কোন সাইডর আমটা ইটা? ইটা আপনার রাজশাহীর আম। রাজশাহীর আম। জি। তাহলে এখন রাজশাহীর আম, না নি? জি, রাজশাহীর আম। খুব ভালা সেন্ট। সেন্ট দেখিয়া, গাছ পাকনা। জান না, একটু তো জিবেল ভাই আছে যাই হোক। ও নাই। ভিউয়ার্স, আপনারা দেখরা, রাজশাহী একটা লবনা আম। এটা খুব টেস্টি ভাইয়া, ভাইয়া খাইছে। এই আছে এটা হিমসাগর। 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 তাহলে এটা, ও, এটা আম, আর এই যে হিমসাগর। এই আছে এটা ল্যাংড়া। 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 একটা একটা করি আমি দিই। ওটার কেজি কত করি? এটার কেজি 50 টাকা নিচ্ছে। ভিউয়ার্স, এটার কেজি 50 টাকা। আর ল্যাংড়া আম 60 টাকা। ল্যাংড়া আম 60 টাকা কেজি। হিমসাগর 60 টাকা। হিমসাগর 60 টাকা। আর খাইতে কোনটা বেশি মজা ভাই? বেশি মিষ্টি হিমসাগর। হিমসাগর খাইতে বেশি মিষ্টি। এরপরে ল্যাংড়া। ল্যাংড়া। এরপরে ল্যাংড়া। এটা কেজি কত টাকা ধরে ভাই সাহেব আনুমানিক? এটা মনে করো 10টা ধরবো। 10টা। আর ভিউয়ার্স, এটা 10টা ধরে কেজি, 1 কেজি। আর খুব টেস্টি করে খাইতে। ভাইয়া, আপনি ডেইলি কেমন আম বিক্রি? 10-12,000 টাকা বেচা কিনা করা হয়। ভিউয়ার্স, তাইন ডেইলি ওখানো বইয়া, রেগুলার বই না? রেগুলার বই। রেগুলার বইয়া আপনি 10-12,000 টাকা বেচা কিনা করেন, তো মোটামুটি এটা আপনার বেনিফিট হয় নি, লাভ হয় নি? মোটামুটি চলে যাইতাম পারলাম। চলে যাইতাম। বর্তমান অবস্থা এখন আমর সংখ্যা বেশি, দোকানদার বেশি, ভালো সেট কিছু করা যায় না। কম্পিটিশন বাজার, ওটা কইতা চাইরা যে লাভ কম হয়। লাভ কিছু কম হয়। কম হয়। মোটামুটি চলার কি। তো ধন্যবাদ ভাইরে, অনেক মাতাইলাম। আর ভিউয়ার্স, আরোটা জিনিস আমরা না দেখাইলে অইতো না, যেটা খুব বেশি, জুবেল ভাই, একটু কলা অইযুকা। আর সিলেটির যেটা ছাড়া অয় না, বিশেষ করি বিদেশ যারা থাকইন, এরা এটা ছাড়া অয় না। ওকে, জানি, এগুলা কিতা? যারা বিদেশি প্রবাসী ভাইয়াইন্তর এটা ছাড়া অয় না। সামনে দেখা। আমরা কমেন্টে বলতে জানো কা, কার কার দরকার, আমরা পাঠাই মানে পার্সেল করিয়া। বিভিন্ন ধরনের শুটকি অকল। বুঝছইন নি, আপনারা দেখরা। বিভিন্ন শুটকি দেখা যায়। এটা বিভিন্ন রকম শুটকি। আর ওটা আছে যে সব জিনিস দিয়া আমরা পাওয়া যায়। পিয়াল। ও আরো দেখতে পারবা। উটকি দেখলাম তখন। আর এটা হলো মাঝখানে নাই দেখা যায়। আর ওখান থেকে আমরা একটু ও সাইডে দিই, সুপারি। দেখরা, তো, বিকল ভাই। আমরা পয়েন্টে যাই, ভিউয়ার্স। আমরা যেখান থেকে স্টার্ট করছিলাম, ওখানে গিয়ে লাইভটা শেষ করে দেবো। আসলে নামাজের সময় হয়ে যার। আমরা নামাজ পড়বো ইনশাল্লাহ। নামাজ পড়ে দেখবো আমরা আর একটা লাইভ এবার ট্রাই করবো। এখন আমরা যাইমু কি নবীগঞ্জি যে রোড, যে পয়েন্ট, ওনো যাইমু কি আমরা? নবীগঞ্জি না, ঢাকাইয়া। ও, ঢাকাইয়া, যে নবীগঞ্জি রোড প্লাস ঢাকাইয়া রোড, ওনো আমরা যাইমু কি। আইউকা ভিউয়ার্স। আমরা এখন যাইমু কি ঢাকার যে রোড, পয়েন্ট থাকি পশ্চিম সাইডে যে রোড গেছে, ও রোডে দিয়ে আমরা যাইমু কি। আপনারা সবরে লইয়া বিভিন্ন জায়গা দেখাইছি। আমরা প্রথমে সবজি দেখাইছি, তখন আমরা যাইমু কি ঢাকা রোডও, পয়েন্ট থাকি পশ্চিম সাইডে। চলো, আইউকা। ও, আমার লগে আও। আর বিশেষ করে এই ভাইয়াইন্তর, বহুত ভাইয়াইন্তে কমেন্ট করতা, আমরা কমেন্টর উত্তর দিতে পারি না। আপনারা দেখান থাকি, আমরা অবশ্যই আপনারা কমেন্টর উত্তর আমরা পরে দিমু, দেওয়ার চেষ্টা করবো। আমরা এই মুহূর্তে আসলে আমরা আজকে কেউরও কমেন্ট লইতাম না, এখানে সরি আছি, মানে কমেন্ট লইতাম না, এখন লগে রোহিত, বাজার করতে গেলে বিভিন্ন ঝামেলা, সবটা মিলিয়ে আমরা কমেন্ট, আপনার কমেন্ট আমরা লইতে পারলাম না। ইনো আপনারা দেখরা একটা জিনিস আমি আপনারা দেখাইমু। ইনো লেখা হইছে যে, আপনার, ধন্যবাদ জেলা পরিষদ মৌলভীবাজার, বুঝছেন কিতা কইছি? একটা ইয়ে দিছইন। আমরা আছি এখন পয়েন্ট, পয়েন্ট যখন আমরা পশ্চিম দিকে, পশ্চিম দিকে আমরা যাইমু। আইউকা আপনারা, আমরা সব মিলিয়ে আমরা পশ্চিম দিকে যাইমু। এই কলা অনেক সময় পাই। আমি আপনারা দেখাইমু, ওই যে ঢাকা N2, এটা হলো কিনা ঢাকাইয়া রোড, আপনারা দেখতে পাররা। ওই যে ট্রাকটা যাইবো, এটা কিন্তু ঢাকাইয়া হাইওয়ে রোডে যাইবো, আপনারা দেখতে পাররা যে ইয়ে দিছইন তারা, মার্ক করে দিছইন ঢাকা N2 road আর কি একটা। তো আমরা যাইরাম, আমরা যাইতাম একটু ভাই। ইগুলো যাইরা। মোহাম্মদ আব্দুর রহমান ভাই লেখছইন, খুব সুন্দর। আব্দুর রহমান ভাই, thank you. কোন জায়গা থাকি দেখরা আব্দুর রহমান ভাই, আমরারে অবশ্যই জানাইবা। সাইফুল ইসলাম ভাই লেখছইন, nice. Thank you Saiful ইসলাম ভাই, সুন্দর কওয়ার লাগি। আপনে কোন জায়গা থাকি দেখরা ভাই, অবশ্যই আমরারে জানাইবা। আর মুহিবুর রহমান ভাইও লেখছইন, nice. Thank you, nice, nice. আমরা আইল্যান্ডো উঠি গেছি, যে ক্রস থাকে, ক্রসো উঠি গেছি, ক্রসো উঠলে আর কোনো সমস্যা নাই। দেখতা পাররা, ঢাকা থেকে আইয়া বুঝে, নবীগঞ্জ, ঢাকা যাওয়া। ওদিকে এমনি, গাড়ি আর আমরা সিলেটে আমার আর আমরা সামনে স্ট্যান্ড আছে, নবীগঞ্জ বা বিভিন্ন জায়গায় যাওয়ার যেগুলো আছে, বাস আছে বা বিভিন্ন গাড়ি আছে, আপনারা সব দেখতে পাবেন। এটা রোড। তো আপনারারে এই সাইড দেখাই দিছি, আমরা এখন যাইমুগি, আমরা যেখানো লাস্ট সীমা, আমরা বিদায় নিমুগি কিছুক্ষণর ভিতরে, আমরা নামাজো যাইতাম, জুম্মার নামাজরও টাইম অইছে, আমরা যাইমুগি। সিলেট আগে আমরা পার অই যাই না নি? ইয়ে নাকি? ও, আইল্যান্ডো থাকি, আইল্যান্ডর উপরে। যেখান থাকি স্টার্ট করছিলাম। আর ইয়া, যেখান থাকি স্টার্ট করছিলাম, ওখানে আব্দুর রহমান লেখছইন, সৌদি আরব থাকি। Thank you ভাই, সৌদি আরব যে যেখান থাকি দেখরা ভাই, আপনারা জানাইবা কোন দেশ থাকি দেখরা, আর আপনারা শেয়ার করবা। শেয়ার, আপনারা শেয়ার করবা, আপনারা শেয়ার করলে হয়তো আপনার ফ্রেন্ড যারা আছে, তারা দেখবা। ও গাড়ি যাইরো তো সিলেট, সিলেট যাইরো গাড়িটা, মানে সিলেট হাইওয়ে রোড, যেটা ঢাকা থাকি আইছে, এটা হইলো গিয়া হাইওয়ে রোড। তো আমরা লাইভ যেখানো স্টার্ট করছিলাম, আমরা ওখান থাকি আপনারারে দেখাই। আমরা কলা লইয়া যার দেখো, রিক্সা। ও তো একটা রিক্সা করিয়া কলা লইয়া যাইরা, কলা বেচার লাগি। ভিউয়ার্স, আর আমরা যেখান থাকি শুরু করছিলাম, যে জায়গা থাকি শুরু করছিলাম, ওই জায়গাতেও বারবার আইছি পয়েন্টো। আপনারারে মাছ বাজার দেখাইলাম, সিলেট যাওয়ার রোড দেখাইলাম, মুরগি, সবজি, শাকসবজি লইয়া বইছইন, ওখানেও দেখাইলাম। আর ঢাকা রোড, যেটা নবীগঞ্জি রোড, ওটাও দেখাইলাম আপনারারে। আর ওখানে একটু, জুবেল ভাই একটু মুভ করে দেখাইলে যে বাস স্টপ, যারা সিলেট যাইতেছেন বা বিভিন্ন গোয়ালা বাজার, তাজপুর যারা যাইতা যাইবা, ওখানে যাইতে পারবা। যেটা সিএনজি আছে, বাস আছে, তারা যাইতে পারবা। ওগুলো কি সিলেট রোড? ওগুলো সিলেট রোড। ওই ওকা, এটা হইলো গিয়া, মানে, সিলেটি রোড। গাড়ি যেটা দিকে আর যাইতে দিকে, ও আই সিলেট থাকি। ও যাইলে বাম সাইড দিকে যারা যাইরা, ও বাম সাইড দিকে সিলেট যাইরা। আর ভিউয়ার্স, আপনারা সবসময় যারা আমরার লগে আছেন, তারারে অসংখ্য ধন্যবাদ। আর যারা কমেন্ট করছেন, তারারে অসংখ্য ধন্যবাদ। আর যারা শেয়ার করছেন না, আপনারা সবে শেয়ার, আবার শেয়ার করে দিন। আর আপনারা ফ্রেন্ড বন্ধুরে ইনভাইট করে দিন। আমি দুইটা কথা বলবো যাওয়ার আগে। লন্ডন একটা building, West London একটা বিল্ডিং আগুন লাগিয়া মারা গেছেন। আর প্রায় অন্তত 400 থেকে 500 মানুষ নিখোঁজ আছে। ধরুন, বাঙালিও মিসিং আছে। মিসিং বলতে অলরেডি আমরা মৌলভীবাজারের একটা পাঁচজন, একটা ইয়ে পাইছি। বিভিন্ন তারা ফ্যামিলির টোটাল মানুষ আছে ছয়জন, ছয়জনের মাঝে তারা পাঁচজন মারা গেছে, আর একজন ভাই খালি তারা বাঁচা গেছে। আর আমরা আরো একটা ফ্যামিলি আছে, আমরা সেই তো মিডিয়া যাওয়ার আগে, অন্যান্য মিডিয়া যাওয়ার আগে কিন্তু আমরা গিয়ে এখানে লাইভ করছি, আমরা সাইডটা লাইভ করছি, ইনশাআল্লাহ আরো লাইভ করবো। তো সব লাগে কিন্তু আবার আরেকটা বিল্ডিং আগুন লাগছে, গেছে কালকে। আমরা ইলিয়াস ভাইয়ে আর মঈন ভাইয়ে কালকে আপনারা দেখাইছেন। দেখাইছেন। ইলিয়াস ভাই গেছে। পরে মঈন ভাই, ইলিয়াস ভাই ভালো ইসলাম, পরে দেখা যায় যে এটা কন্ট্রোল আইছে। কন্ট্রোল আইছে। এখানে আসলে মানে মোটামুটি হইছে না, বা মানুষ মারা গেছে, তারা আগুন কন্ট্রোল আনি দিয়েছেন। ঠিক তারপরে কিন্তু আরেকটা খবর গেছে, আমরার ইয়ে গেছে, মানে আরেকটা জায়গাত আগুন লাগছে। তখন এই খবরটা দেখা গেছে যে একটা ভুয়া খবর, ফায়ার ব্রিগেডর যে মেইন যে মহিলা আছে, না, এটা ভুয়া ফলস, এটার কারণে এগুলা যাওয়া হয়েছে না। তো ঘটনা কিন্তু দুই জায়গাত আগুন লাগছে, একটা হয়েছে গেছে মঙ্গলবারে, আর একটা হয়েছে গেছে কালকে রাত্রে। তো আপনারা সবাই দেখছেন, সবাই দোয়া করতে, আমরা বাংলাদেশের লোক দোয়া করতে, আমরা বাংলাদেশের লোক এখন পাহাড় দূষিত হইয়া আমরা অনেক অনেক মানুষ মারা গেছে। তার সাথে সাথে আমরা আর্মির ক্যাপ্টেনও মারা গেছে, তো এর লাগি দোয়া করবা। ভিউয়ার্স, আমরা নামাজ পড়ে এখন নামাজের সময়।